복사한 문서를 기기에 보관함에 저장하고 원고 복사를 마쳤을 경우 이메일로 알림받을 수 있는 방법에 대해 알아보겠습니다. 원고를 세팅해주세요. 복사를 눌러주세요. 복사 기본 기능 화면에서 기타 기능을 눌러주세요. 화면을 아래로 내려서 박스에 저장을 눌러주세요. 저장할 메일함 선택 후 파일명을 입력하고 확인과 시작 버튼을 눌러주세요. 메일함에 저장되었습니다. 기타 기능에서 작업 종료 통지를 눌러주세요. 주소록에서 이메일 주소를 선택하고 확인을 눌러주세요. 시작을 눌러주세요. 복사 작업이 종료되면 완료 메일을 받을 수 있습니다. 복사 문서를 저장하고 싶다면 박스의 저장 기능을, 작업 종료 시 완료 메일을 받고 싶다면 작업 종료 통지 기능을 활용해 보세요.